chapter 20. Τῇ δὲ μιᾷ τῶν Σαββατῶν Μαρία ἡ Μαγδαληνή ἔρχεται πρωῒ, σκοτίας ἤδη ὅσης, εἰς τὸ μνημεῖον. Καὶ βλέπει τὸν λίθον ἱρμένον ἐκ τοῦ μνημείου. Τρέχει οὖν καὶ ἔρχεται πρὸς Σίμωνα Πέτρον καὶ πρὸς τὸν ἄλλον μαθητὴν ὃν ἐφιλεῖ ὁ Ἰησοῦς, καὶ λέγει αὐτοῖς· εἶραν τὸν Κύριον ἐκ τοῦ μνημείου καὶ οὐκ οἴδαμεν ποῦ ἐθήκαν αὐτόν. Ἐξῆλθεν οὖν ὁ Πέτρος καὶ ὁ ἄλλος μαθητής καὶ ἔρχοντο εἰς τὸ μνημεῖον. Ἐτρέχον δὲ οἱ δύο ὁμοῦ, καὶ ὁ ἄλλος μαθητὴς προεδράμην τάχιον τοῦ Πέτρου καὶ ἦλθεν πρῶτος εἰς τὸ μνημεῖον. Καὶ παρακύψας βλέπει κειμένα τὰ ὀθόνια, οὐ μέντοι εἰσῆλθεν. Ἔρχεται οὖν Σιμὼν Πέτρος ἀκολουθῶν αὐτῷ καὶ εἰσῆλθεν εἰς τὸ μνημεῖον καὶ θεωρεῖ τὰ ὀθόνια κειμένα. Καὶ τὸ σουδάριον ὃ ἦν ἐπὶ τῆς κεφαλῆς αὐτοῦ, οὐ μετὰ τῶν ὀθονίων κειμένον, ἀλλὰ χωρίς, ἐντετυλιγμένον εἰς ἕνα τόπον. Τότε οὖν εἰσῆλθεν καὶ ὁ ἄλλος μαθητής, ὁ ἦλθων πρῶτος εἰς τὸ μνημεῖον, καὶ εἶδεν καὶ ἐπίστευσεν. Οὐδέπω γὰρ ἠδύσαν τὴν γραφὴν ὅτι δὲ αὐτὸν ἐκ νεκρῶν ἀναστῆναι. Ἀπῆλθον οὖν πάλιν πρὸς ἑαυτοὺς οἱ μαθηταί. Μαρία δέ ἑστήκει πρὸς τὸ μνημεῖον κλαίουσα ἔξω. Ὡς οὖν ἐκλαῖεν, παρεκύψεν εἰς τὸ μνημεῖον. Καὶ θεωρεῖ δύο ἀγγέλους ἐν λύκοις καθιζόμενους, ἕνα πρὸς τῇ κεφαλῇ καὶ ἕνα πρὸς τοῖς πόσιν, ὅπου ἔκειτο τὸ σῶμα τοῦ Ἰησοῦ. Καὶ λέγουσιν αὐτῇ ἐκεῖνοι· Γυνή, τί κλαῖς; Λέγει αὐτοῖς ὅτι εἶραν τὸν Κύριόν μου, καὶ οὐκ οἶδα ποῦ ἐθήκαν αὐτόν. Καὶ ταῦτα εἴπουσα ἐστράφη εἰς τὰ ὀπίσω καὶ θεωρεῖ τὸν Ἰησοῦν ἑστῶτα, καὶ οὐκ ܐδὲ ὅτι Ἰησοῦς ἐστιν. Λέγει αὐτῇ ὁ Ἰησοῦς· Γυνή, τί κλαῖς; Τίνα ζητεῖς; Ἐκείνη δοκοῦσα ὅτι ὁ κηποῦρός ἐστιν, λέγει αὐτῷ· Κύριε, ἐν σὺ ἐβάστασας αὐτόν, εἶπέ μοι ποῦ ἐθήκας αὐτόν, κἀ γω αὐτὸν ἀρῶ. Λέγει αὐτῇ ὁ Ἰησοῦς· Μαρία. Στραφεῖσα ἐκείνη λέγει αὐτῷ· Ῥαββουνί, ὃ λέγεται διδάσκαλε. Λέγει αὐτῇ ὁ Ἰησοῦς· Μὴ μοῦ ἅπτου, οὐπὼ γὰρ ἀνεβηβῆκα πρὸς τὸν Πατέρα μου. Πορεῦ δὲ πρὸς τοὺς ἀδέλφους μου καὶ εἶπέ αὐτοῖς· ἀναβαίνω πρὸς τὸν Πατέρα μου καὶ Πατέρα ὑμῶν, καὶ Θεὸν μου καὶ Θεὸν ὑμῶν. Ἔρχεται Μαρία ἡ Μαγδαληνή ἀπαγγείλουσα τοῖς μαθηταῖς ὅτι ἑώρακεν τὸν Κύριον, καὶ ταῦτα εἶπεν αὐτῇ. Ὅσης οὖν ὄψιας τῇ ἡμέρᾳ ἐκείνῃ τῇ μιᾷ τῶν Σαββατῶν, καὶ τῶν θυρῶν κεκλεισμένων ὅπου ἦσαν οἱ μαθηταὶ συνεγμένοι διὰ τὸν φόβον τῶν Ἰουδαίων, ἦλθεν ὁ Ἰησοῦς καὶ ἐστὴ εἰς τὸ μέσον καὶ λέγει αὐτοῖς· Εἰρήνη ὑμῖν. Καὶ τοῦτο εἰπὼν ἔδειξεν αὐτοῖς τὰς χεῖρας καὶ τὴν πλευρὰν αὐτοῦ. Ἐχάρησαν οὖν οἱ μαθηταὶ ἰδόντες τὸν Κύριον. Εἶπεν οὖν αὐτοῖς ὁ Ἰησοῦς πάλιν· Εἰρήνη ὑμῖν. Καθὼς ἀπέσταλκεν με ὁ Πατήρ, κἀγὼ πεμπῶ ὑμᾶς. Καὶ τοῦτο εἰπών, ἐνεφύσεσεν καὶ λέγει αὐτοῖς· Λάβετε Πνεῦμα Ἅγιον. Ἄν τινων ἀφῇτε τὰς ἁμαρτίας, ἀφιένται αὐτοῖς· ἄν τινων κρατεῖτε, κεκρατένται. Θωμᾶς δέ, ἕς ἐκ τῶν 12, ὁ λεγόμενος Διδύμος, οὐκ ἦν μετ᾽ αὐτῶν, ὅτε ἦλθεν ὁ Ἰησοῦς. Ἔλεγον οὖν αὐτῷ οἱ ἄλλοι μαθηταὶ· Ἑωράκαμεν τὸν Κύριον. Ὁ δὲ εἶπεν αὐτοῖς· Ἐὰν μὴ ἰδῶ ἐν ταῖς χείρσιν αὐτοῦ τὸν τύπον τῶν ἕλων, καὶ βάλλω τὸν δακτύλον μου εἰς τὸν τύπον τῶν ἕλων, καὶ βαλῶ τὴν χεῖρά μου εἰς τὴν πλήραν αὐτοῦ, οὐ μὴ πιστευσῶ. Καὶ μεθ᾽ ἡμέρας 8 πάλιν ἦσαν ἔσω οἱ μαθηταὶ αὐτοῦ, καὶ Θωμᾶς μετ᾽ αὐτῶν. Ἔρχεται ὁ Ἰησοῦς τῶν θυρῶν κεκλεισμένων, καὶ ἔστη εἰς τὸ μέσον, καὶ εἶπεν· Εἰρήνη ὑμῖν. Ἔτα λέγει τῷ Θωμᾷ· Φέρε τὸν δάκτυλόν σου ὧδε, καὶ ἴδε τὰς χεῖράς μου, καὶ φέρε τὴν χεῖρά σου καὶ βάλε εἰς τὴν πλήραν μου, καὶ μὴ γινοῦ ἀπίστως, ἀλλὰ πιστός. Καὶ ἀπεκρίθη Θωμᾶς καὶ εἶπεν αὐτῷ· Ὁ Κύριος μου καὶ ὁ Θεός μου. Λέγει αὐτῷ ὁ Ἰησοῦς· Ὅτι ἑώρακάς με πεπιστεύκας; μακάριοι οἱ μὴ ἰδόντες καὶ πιστευσάντες. Πολλά μὲν οὖν καὶ ἄλλα σημεῖα ἐποίησεν ὁ Ἰησοῦς ἐνώπιον τῶν μαθητῶν αὐτοῦ, ἅ οὐκ ἐστιν γεγράμμενα ἐν τῷ βιβλίῳ τούτῳ. Ταῦτα δὲ γεγράφθη, ἵνα πιστευσῆτε ὅτι Ἰησοῦς ἐστιν ὁ Χριστὸς, ὁ υἱὸς τοῦ Θεοῦ, καὶ ἵνα πιστεύοντες ζωὴν ἔχετε ἐν τῷ ὀνόματι αὐτοῦ.